이 곡에 대해서 제가 설명을 되게 많이 드렸는데 한 번 더 추가로 이야기를 드리면은 어렸을 때 그냥 되게 외로운 적이 있거든요. 그리고 그냥 제 삶이 되게 싫었어요. 제 가족 환경도 되게 싫었고 제가 사는 곳도 되게 싫었고 되게 모든 게 되게 싫어서 그럴 때마다 밤마다 별을 보러 나가는데 그런 평온한 마음을 주더라고요. 별을 보면은. 그리고 제가 SF 장르를 되게 좋아하거든요. 그래서 밤마다 되게 그런 상상을 되게 많이 했어요. 그냥 외계인이 와서 나를 어디로 데려갔으면은 지금 내가 살고 있는 곳보다 더 환상적이고 더 멋진 그런 곳으로 날 데려가면 얼마나 좋을까 막 그런 상상을 많이 했거든요. 마지막으로 별 들려드릴게요. 감사합니다.